คาถามหากูนี่ล่ะ เขามีแต่คาถามหานิยม หยอกพี่หยอกน้องซื่อๆ ดอก จ้า เออ มาเล่นทั้งศรีสะเกษกันเองนี่ไม่ต้องเกรงใจกัน สวัสดีจ้าพี่น้องศรีสะเกษ อุ้ย พี่น้องพายุ พายุ ว่ามันพายุแล้วกันพายุ มึงจะมานั่งลมที เอาไม่ยังวะเนี่ย ไปไปยังมาเลย โอ้ จ้าจ้า นี่เห็นไหม ขอบคุณค่ะ เศรษฐี เอามาไปอีกคนนึง ไปเลย ไปไอ้ไปเอา เออ มึงรู้ไหมเนี่ยน่ะ ไม่ใช่ธรรมดานะนี่ ทำไมเหรอ แกขายที่ได้นะ จะเอาเงินมาให้เนี่ย แต่เขาที่เขาบอกว่าทำบุญทำทานและเจ้าของที่นาราชาที่ดินนี่ ใช่ อันนี้เขาขายอะไร ขายที่นอน ที่นอนที่เป็นร้านขายเฟอร์นิเจอร์ทั่วไป อ๋อ ที่นอนเก่า ลูกเยี่ยวใส่ก็เลยเอาไปขายแต่ 150 บาท เอามาให้ 20 เออ นี่ อ่ะ พวกนี้ก็ขายด้วยกัน ไปขายที่นอนด้วยกันนี่ก็ได้ แถวก็ใช้เงินพอ ไปโน่นตัดสิ เออ เกิดที่หลังไขก่อน ฟันน้ำนมถ้าไปขึ้นยูทูบ สตีรุ่นพี่ เอ้า ปกตินี่จัดงานใหญ่ๆ อย่างนี้นะ ให้เป็นงานวัดจังสิ โอ้ย เขาจุดพลุกันตุ้มต่ำตุ้มต่ำว่ะ มื้อนี้ฉุกละหุกเลยบ่ได้จุด ทางผู้ใหญ่บ้าน มื้อนี้จุดบ่ทัน จุดบ่ทัน จุดบ่ทัน อุ้ย คือจังเมื่อคืนนี่ จุดเว้าสู่ฟัง อยู่ทางคำเรียง อยู่อันอำเภออันกันทรวิชัย ใช่ พลุขึ้นงามงามพี่น้อง ตุ้มต่ำตุ้มต่ำตุ้มต่ำ ทางพุ่นเอิ้นพลุอันทางนี้เอิ้นหยังนี่ ศรีสะเกษเอิ้นพลุคือกัน เอิ้นพลุคือกัน เอาแต่ว่าทางกันทรวิชัยบ่ได้เอิ้นพลุเด้ เอา มมส นะครับ อยู่หลัง มมส ก็เอิ้นพลุคือกันนั่นแหละ โอ้ เมื่อคืนข่อยไป นี่ยืน เพิ่นว่าเอิ้นระเบิด เอิ้นระเบิดจังได๋ แต่อยู่พุ่นเขาบ่ได้เอิ้นพลุแหม บ่เอิ้นพลุ ว่าแต่พลุจูตึ้ม อุ้ย หิน หินหล่น โอ้ย ว่าไป ตุ้ม หินหล่น ข่อยก็เลยเคลียร์หานำเพิ่นล่ะ เคลียร์หาหยัง เคลียร์หาหินเพิ่น มันหล่นแล้วบ่ มันเกลียดขี้ดินทรายออก เว้าคนกาวอุทานตกใจ เออ เออ อุ้ย อีพวกนี่ก็ได้ นี่หยัง มาสักกูตื่นหมด เอาบ่ทันชิน บ่ทันลึงกันติเลย บ่แล้ว อยู่นำมันมา 8 ปี กูเห็นมันแล้วกูตื่นยามนั้น กูหันข้างให้พี่น้องเบิ่งดู อุ้ย มาคือนกกระทาทอดตะบัด คือจังเพิ่นทอดบ่สุกนี่แม่สู เบิ่งจังหนึ่งคือจังไก่น้อยแม่ เขาเอาเสียบหัว เสียบหัวไข่คาท้องด้วยแม่ โอ้ย ตายแล้ว ยากบ่ มึงอย่าไปยืนอยู่ป่ากล้วยเด้อ เป็นหยัง โอ้ย มันหยังวะเนี่ย ไม่หยังมากเนี่ย ก็คือจังหัวยุหัวยุ่งมาคือแท้บัดนี้ โอ้ หมู่กู หมู่กู ไผล่ะ อีแหลมตัวนี่ คือกล่าวว่า แหลมเชียว หมอ อีห่ามึงไปไสมา ให้กูกอดคอมึงจะบาดดู แต่พอมึงเอิ้นกูพ่อลุงอยู่ การแสดง การแสดง เออ จังสิจ้ะ ห่วย นี่จังสิเด้อ ฮะ มื้อนี้มีคนถืกหวยหลายบ่ ถืกเบิดสนามแล้ว โอ้ย ถืกก็มีแต่ผู้ถืกนั่นล่ะ เป็นหยัง แต่ว่าผู้บ่ถืกก็มี ผู้ใดล่ะบ่ถืก เพราะว่าหยังวะติ เออ พวกเจ้าบ่พากันวิเคราะห์พิจารณา วิเคราะห์พิจารณายังไงครับ เวลากองสลากเขาจะออกเขาจะบอกตลอดแต่เราไม่ฟัง ไม่มีใครเขาบอกกันหรอก เขาบอกแต่ซื้อ โอ้ย บอก สลากกินแบ่งรัฐบาลนะ เมื่อโชคลุ้นบุญช่วยอาจรวยล้น อันนั้นเขาปลอบใจ เขาปลอบใจ แต่ตอนที่หวยจะออกเขาจะประกาศบอกตรงๆ เลยว่า ขณะนี้ประธานกรรมการได้ทำการเสี่ยงลูกบอลหมดทั้งหกหลัก เขาเสี่ยงไว้เบิดแล้ว เขาเลยต้องพากันเปิด เขาเสี่ยงทาย เสี่ยงทายจังได๋ เขาบอกอยู่ เสี่ยงทาย เสี่ยงทาย เอ้ย เว้ย แต่ว่าจังสิเด้อ เป็นหยัง ข่อยสิต่องวดเด้บัด สิต่องวด เออ ข่อยไปในวัดนี่ ข่อยไป ก็บ่ได้ไปหาอันท่านพระครูดอก เพราะท่านพระครูเพิ่นยากอยู่ จ้ะ ก็เลยไปเห็นลูกศิษย์เพิ่นอยู่ในวัด ที่หลวง ที่ กุฏิ กองอำนวยการ กุฏิ เออ ไปหาปุ๊บ เพิ่นให้มาแล้ว เพิ่นให้วางไหน ห่วย เพิ่นให้สามมา เพิ่นว่าสามมา จังได๋ ใบ้ เอ้า ทีแรกว่าสิไปกราบเพิ่นนั่นแหละ ว่าสิไปขอพร ขอพร เออ ได้บ่บัดนี้ มันก็บ่ได้ ได้อยู่พรนั่น ทีแรกเพิ่นสิให้มีดทิพย์นั่นแหละ มีดทิพย์หมด เพิ่นเลยให้พร โอ้ย บ่แม่นเณรน้อย เพราะสิผู้นั่งอยู่นั่น เป็นกุฏิพุ่น ตกระวังหลวงแน่เลย เออ พอไปนั่งลงปุ๊บ แล้วก็ว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา มึง กูต่องวดแท้ละ กูได้มาละ 3 บาทเนี่ย สามเต็มๆ เลย บัดนี้ยามสิลงมาจากกุฏิบัดนี้ สักใส่ไหนล่ะ สักใส่ตัวไหน เอาไปแนมเห็นโถน้ำชาตั้งอยู่ข้างๆ ลาว ข้อยก็ตั้งใจว่าสิไปรินแล้วก็ถวายเพิ่นนั่นน่ะ ตอนรินอยู่หั่นเพิ่นท้วงขึ้นมาเด้อ ท้วงว่าจังได๋บัดนี้ โยมระวังหก งวดหน้ากูนำแท้ 3663 เนี่ย บ่ออกมา เก้าแปดแปดเก้า บ่ออกลาว บ่ออกฮานอยเนาะ บัดนี้เพิ่นเบิ่งลายมือข่อยพร้อมเด้ กูได้ยินอยู่ ได้ยินอยู่ แต่ว่าทางนี้มันดูหมอแม่นคือหยัง เพิ่นว่าโยมคำมอดเนี่ย ดูสิเนี่ย ทำไมเหรอ โอกาสถูกรางวัลที่หนึ่งมีนะ โอกาสถูกรางวัลที่หนึ่งมี ซื้อลอตเตอรี่ไว้บ้างนะ โยม ซื้อไว้เลย จะถูกรางวัลที่หนึ่งอยู่นะ ประมาณกี่เดือนครับ ชาติหน้า ตั้งแต่วันนั้นกูก็ถูกทุกงวดอยู่ดอก ซื้อลอตเตอรี่ก็ได้ เว้ย ก็จะขอว่าอีหยังดอกเว้ย ถูกทุกงวด มาแต่บ้านใดก็ได้ งวดละตัวฮะ มาแต่บ้านใดครับ ก็สิมาแต่บ้านโพธิ์ศรีพุ้นละวะ ไทบ้านเปื่อยน้อยให้กูอยู่ปูสาดทับเขา ไทบ้าน ฮะ ทำไมเขากลับกันจริงๆ เลย บ้านเพชรกับบ้านหนองเตก็พอกันได้เด้อ อันนี้กันซะอยู่หั่น สาดปูอยู่พี่เนาะ ลื้อไปกองไว้ทางนี้แล้วก็จมมาแล้วเว้ย อันนี้บ้านเนี่ย ไม่อยากหาอย่างอื่น ใช่ละ บ้านกระแซงอยู่ไส บ้านกระแซง มาถามหาผู้นั้นผู้นี้ ปานฮู้จักเถอะเว้ย ว่าฮู้จักจังได๋ พี่น้องกูเบิด เอา เอา พี่น้องกูอยู่ไส พี่น้องมึงพุ้นยืนใส่หมวกอยู่ข้างกำแพงพุ้น นั่นล่ะผู้เดียวหั่นล่ะ ผู้เดียวนั่น สมพ่อกูบ่มาเลย แม่น อ้าว กูบ่คุ้นกับมึงอีกแล้ว อีนี่ก็ได้ ยามใดก็ตื่นมีกันยามนั้น เอา พอดีวันนี้มีรายการพิเศษ ใช่นะ ทางบริษัทคำคูณศรีสุขจำกัดคืนกำไรให้กับพี่น้อง เอา มื้อนี้นะครับ เอิ้นเจ้ามาอยู่นี่ เจ้าฮู้บ่เจ้ามาหยัง มาหยัง เอา ถ้าเอารางวัลตัว ข่อยมีบัตรแข็งนำเขาอยู่แหม นั่นล่ะ รางวัลสิออก แต่ต้องมีการเล่นเกมกันก่อน โอ้ ต้องเล่นเกมก่อน เดี๋ยวต้องมีอีกทีมหนึ่ง อันนี้จับทีมกันมาแล้วป่ะเนี่ย มาแล้ว เอาอีกทีมหนึ่งมา มา คนเหลือแต่คนเรามาได้พอติดเก่า เจ้ามืออันสะดวก โอ้ย บ่แม่นมันมาแต่พ่อศรีซิตี้พุ้นติ โอ้ย กะเบิ่งหน้าตาแน่ หน้าตาจังสิ มาแต่ตำบลค่ะ อีที่สองคือสิมาจากหนองเตยเนาะ เสียใจค่ะ คนหนองเตยเป็นซั่นติ ฉันมาจากหนองเตยค่ะ อีสุดท้ายน่ะมาแต่บ้านกระแซงนั่น จักหน่อยมันก็เป็นกระสือ ฉันมาจากพรมสวรรค์ค่ะ ใส่พี่น้องพรมสวรรค์ โอ้ย หลายคักเกิน อุ้ย ฝากความหาพี่น้องพรมสวรรค์เด้อ ฝากบอกว่าจังได๋ จ้างทำมาลำหาเบิ่งตะบันอื่นไหล เอาขอเสียงคนบ่ถืกเลขแหน่ อันนี้ก็ฮ้องนำเพิ่น อันนี้ก็ได้ สิถืกจังได๋เลขอั้น เฮ็ดจังได๋จังได๋มันอั้น บ่อั้นจังได๋เนาะ แต่ว่าอั้นแต่ใจเครื่องคายอยู่ หัวหน้าโจรนี่บ่อั้นจังได๋ อั้นย้อนหัวหน้าโจรไลฟ์สดนี่เนาะ อีแอนอีเวอร์ เอา คือฮู้จักข่อยล่ะ แม่นหยังล่ะ อีมอด คนฮู้จักจังได๋ อีปอบ มึงนั่งรถมานำกัน เอาจังซี่ กูรู้ตนแม่ค้า มึงประกาศบอกแม่ค้าให้กูแน่ ประกาศบอกเพิ่นได้หยัง เอาก็บอกเพิ่นว่าคือสิขายของดีมื้อนี้ บอกแน่ โอ้ เพิ่นบ่ได้ขายดอก ผู้อยู่ทางนอกพุ้น ซุมร้านอยู่ทางนอกบ่ได้ขาย เอา บ่ขาย หน้าปูดคือหีหมาเฒ่านี่ คนหลายขายของบ่ได้ แม่น คือบ่ปรึกษากู เอา เจ้ามีของดีติ ว้าย มันมีสูตรตัวการค้าขายนั่น สูตรแบบไหนครับ นี่ร้านค้า ข้อยสิบอกเด้อ สองร้านนี่คือกันล่ะ ข้างนอกคือกัน คันได้ยินเสียงนี่เปลี่ยนป้ายหมดทุกร้านเลย เปลี่ยนป้ายใหม่เลยครับ เปลี่ยนเป็นป้ายเดียวกันเบิด สิได้ขายดีๆ ขายดี สิได้เหมือนไวๆ แม่น เปลี่ยนเป็น เปลี่ยนเป็นโรงทาน กูนี่แหละผู้หนึ่งเข้าแถวก่อนหมู่เนี่ย มอด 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 ฮะ อีมอด ได้ยินข่าวว่ามีส้มขายบ่ ส้มเนี่ย เออ กูขายอยู่ส้มนะ เดี๋ยว อีนั่นจะมาคือดวงจอโคตรจะอีเสียที่เขาพูด โอ้ย จะมาเจียวแขวใส่หรอ มาจ่ออะไรอยู่หั่นน่ะ อันนั้นเข้าสู่หมู่เจ้ามาแต่บ้านไหนแน่ก่อ มาจากตำบลพรมสวรรค์ มาแต่พรมสวรรค์ ค่ะ มาฮอดมาถึงสิเล่นเกม จ้า เอ้า กันน้องสัน เอาตัวแทนเขาบริษัทคำคูณเอาป้ายมาลูก เล่นเกม วันนี้มีรางวัลใหญ่คืนกำไรให้กับพี่น้องทางจังหวัดศรีสะเกษ โอ้ย แทงตัวแม่มันจะได้มาให้มันขึ้นรถดูดซ่วมแต่บัด เบิ่งยังไงคือรถดูดซ่วมแล้วนี่ เอ้ย เดี๋ยวพ่อบอก มันบ่แม่นรถดูดซ่วม เป็นหยัง รถแก่แก็บ ก็คืออยู่เป็ดหน้าเป็ดหลังอยู่เว้ย อ่ะ ทีมไหนจะเล่นก่อน ทำพี่โป่งกันมาที่เหนียว ให้ทั้งนั้นก่อนเลยค่ะ เบิ่งหน้าตาแล้วก็เป็นตาฉลาดดอกมักเล่นก่อนเลยค่ะ โอ้ มึงอย่าว่ามันบ่ฉลาดเด้อ อีนี่สมองหลายแท้เด้ ตื่นเช้ามาออกฮอดตา มัน บ่แม่นสมอง แม่นหยังอะ ขี้ตา โอ้ย อีปอบ มึงไปนั่งคุยกันไปไป ฮะ ไปจับรางวัลที่หนึ่งที่สองนำเขา ผู้ใดเฮ็ดก่อน อ่ะ มา เอาทำพี่โป้งกันเนี่ยมันแล้ว ทำพี่โป้งกัน เออ เฮ็ดหยัง เป่ายิงสุบ นี่อย่าขำคิดมา อย่าขำคิดมา เป่ายิงสุบ มันเป่าหากันนี่แหละ เป่ายิงสุบนี่แหละ เออ ยิงสุบ เออ ชนะ ชนะ ชนะหม่องใด เอา ก็ชนะตอนนี้ข่อยหามันสองอันน่ะ โอ้ย ถามนิดหน่อยก็ฮู้จัก อันนี้กระดาษ อันนั้นกรรไกร กระดาษได้เลย แพ้ อ่ะ ทีมนี้เล่นก่อนนะครับ เป็นเกมบอกใบ้ทายคำ บอกใบ้ทายคำ คนที่ใบ้ห้ามบอกคำตรงๆ ถ้าบอกไม่ได้ให้บอกว่าผ่าน หรือขอตัวช่วยก็ได้ เออ ภายในเวลาที่จำกัดไม่เกิน 30 วินาที กูติ ทีมนี้ได้ใบ้ก่อนครับ คำแรกเริ่ม วัดมุกกูเด้อ เออ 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 เชียร์กันเด้อพี่น้อง เชียร์กันเด้อ ให้มันครบเพลง เดี๋ยว เดี๋ยว น้องเตย พี่บอส ฮะ สี่ขา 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 คนเล่นไพ่ มึงเที่ยวมาที่แตกยัง สี่ขา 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 เก้าอี้ มันบ่ ได้เป็นสัตว์ มันเป็นสัตว์ มันเป็นสัตว์ เป็นสัตว์ เป็นสัตว์ เป็นสัตว์ขี้เกียจ สี่ขา แกก็ขี้เกียจอีก แกก็ขี้เกียจอีก ตัวดำๆ ตัวดำๆ มีสี่ขา อ๋อ ควาย ควาย เรียกคือ สัตว์เอ้ย อ้าว เหี้ยเอ้ย ทะเลาะกันหมดเวลา นั่น ว่าแล้ว บ่ได้ด่าก่อน นี่คำที่ถูกต้องครับ ใช่ มึงบอกมึงเอ้ย มึงคือบ่เฮ็ดจังซี่ให้กูแน่นี่ เนี่ย โอ้ย ตัวดำๆ เนี่ย มีสี่ขา มันว่าเล่นไพ่ มันว่า เนี่ยมาเย้ยกูเด้อ บ้านกูเล่นแต่ละ 10 ขาหมดเลย เอาทีมต่อไปครับ ในเวลาที่จำกัดนะครับ เชิญครับ ก็ใหญ่เจ้ามาใบ้ คนที่ฉลาดที่สุด กูไว้ใจมึง เพราะว่า อสม. เอาสำหรับทีมพงสวัสดิ์ เริ่มครับ พงสวัสดิ์เชียร์กัน ว้าย ง่ายง่าย นี่คือง่ายแท้ เป็นอวัยวะอยู่ในตัวคน อวัยวะ เออ ขึ้นต้นด้วยคอควาย ง่ายง่าย ดำๆ ยาวๆ มีขน โอ้ย ดำๆ ยาวๆ มีขน ขึ้นต้นด้วยคอควาย ใช่ กูรู้จักอยู่ ตอบ มันตอบได้ทุกที่ มันมาจากไอ้อีก หมดเวลา นี่ก็ตอบบ่ได้ โอ้ย มันจังไรแหม จังไรมองไหนเนี่ย เอางูดำๆ ยาวๆ นี่คำตอบที่ถูกต้องครับ ข้างหลังมึง ดำๆ ยาวๆ มีขน คอควายเมียง กูเลยว่ามัน ทั้งสองทีมยังไม่มีใครตอบถูกนะครับ บอกเลยนะครับ ถ้าคำไหนตอบไม่ได้ให้ผ่านนะครับ เวลาจะเดินไปเรื่อยๆ มึงเอาดีๆ นะ ฟังกูเลยอีเวอร์ กูอยากได้จักรยาน กูจะเอาไปขี่ อีเวอร์ มึงฟังกูเดี๋ยวนี้ กูแม่มึงติกูอีมอด เออ อยู่พี่ไม่เนาะ อ่ะ เริ่มครับ หันหน้าไปพุ้น สบายใจ เดี๋ยวมึงเห็น โอ้ เดี๋ยว นี่ เครื่องบิน เครื่องบิน เอามาจับคอมึงติเครื่องบิน น้อยกว่าเครื่องบิน อะ เครื่องบินตก เครื่องบินตก เออ พอมึงตายอยู่ในหั้นล่ะ อีปอบบ้าน อ่ะ จังซี่ แล้วก็จังซี่ จังซี่ อ๋อ อ่ะ หี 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 โอ้ย โอ้ย มันบ่แม่น มันเป็นสัตว์ พี่ สัตว์ นก สัตว์ นก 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 นกเบิดอะไรพอด โอ้ย มันบ่แม่น เดี๋ยวกัน โอ้ย หมดเวลา คำตอบที่ถูกต้องคือ ดูเนี่ย ตั้งไป เออ นี่ นก เออ นี่ แปะ อ่ะ นี่ แปะ เออ มึงว่านกแตกแปะโลด ผมจะไปว่าได้จังได๋ เขามาให้ เอามาทีมต่อไปครับ มา ไปปัญหา จะไปตอบไป โอ้ย ได้บ่เนาะจักรยานกูเนาะ คำตอบ คำถาม เริ่ม ไปก่อน ไป ไป ไปก่อน อู้ เจ้าค่ะ เจ้าค่ะ เป็นอวัยวะคือเก่า เออ ขึ้นต้นด้วยตอเต่า เออ มีสองหีบ เออ มีหูอยู่กลาง ขึ้นต้นด้วยตอเต่า เออ มีสองหีบ เออ แหล่ๆ มีหูอยู่กลาง โอ้ย เราชุกอะไรเนาะ ต่อ ง่ายๆ ขึ้นต้นด้วยตอเต่าไม่เอา มีหูอยู่กลาง มีสองหีบ หมดเวลา คำตอบที่ถูกต้องครับ อุ้ย อธิบาย มึงคืออีหยังหลอด เออ มึงสิตอบหยังว่าหั่น สองงิ้ม เออ มีฮูอยู่กลาง เออ โอ้ย ตูด ตูด อ่ะ ทีมต่อไปเชิญครับ กูคิดว่าพ่อ